안녕하세요. 저는 40대 직장인입니다. 평고 콧골이와 수면 무호흡증으로 고민이 많았습니다. 그런데 제가 이 지긋지긋한 콧골이와 수면 무호흡증에서 탈출한 방법을 알려드리겠습니다. 그것도 아주 간단한 방법으로 말이죠. 저만 믿고 따라오세요. 그 해결 방법은 코숨 테이프입니다. 단순히 코숨 테이프를 입에 붙이고 자는 것만으로도 콧골이와 수면 무호흡증에서 탈출 가능합니다. 코골이가 심해서 병원에 가볼까도 생각했지만 솔직히 무섭기도 하고 비용 문제나 여러 가지로 고민하면서 차일피일 미루다가 그냥 견딜만 해서 수십 년을 그대로 지내고 있었습니다. 그러던 어느 날 우연히 유튜브를 보다 코숨 테이프라는 걸 알게 됐습니다. 처음에는 에이 설마 하는 마음도 있었지만 믿져야 본전이라는 생각으로 한번 시도해보기로 했습니다. 코숨 테이프? 이름만 들어서는 뭔지 감도 안 왔습니다. 솔직히 처음에는 별 기대도 안 했어요. 그냥 입 막고 자는 테이프 정도로 생각했죠. 검색해보니 입을 막고 코로 숨을 쉬도록 유도해주는 테이프더라고요. 코골이와 수면 무호흡증에 효과가 있다는 후기가 많아서 가격도 저렴하고 해서 구입해 바로 사용해봤어요. 처음에는 솔직히 어색했습니다. 입을 테이프로 막고 자는 게 익숙하지 않아서 잠들기 전에 자꾸 떼어내고 싶더라고요. 그래도 며칠 꾸준히 사용해보니 놀라운 변화가 시작됐습니다. 가장 먼저 달라진 건 코골이 소리였습니다. 코를 거의 골지 않았어요. 옆에서 자는 아내가 여보, 요즘은 코 안 골고 자네? 라고 말하더라고요. 아내도 제 코골이 소리 때문에 잠을 설칠 때가 많았는데 이제는 편안하게 잠들 수 있다고 하니 정말 다행이었죠. 그뿐만 아니라 아침에 일어났을 때 입안 건조함과 목 아픔도 사라졌어요. 푹 자고 일어난 느낌 정말 오랜만이었죠. 예전에는 아침에 일어나면 목이 너무 아파서 물을 벌컥벌컥 마시곤 했는데 이제는 그런 불편함이 전혀 없었습니다. 낮에 덜 졸리고 정신도 맑아져서 일상생활에 활력이 넘쳤습니다. 업무 효율도 훨씬 높아졌고요. 예전에는 오후만 되면 졸려서 커피를 달고 살았는데 이제는 커피 없이도 쌩쌩하게 일할 수 있게 됐습니다. 수면 무호흡증도 눈에 띄게 개선됐습니다. 자다가 숨이 막혀서 깨는 일이 거의 없어졌어요. 이제는 편안하게 잠들 수 있다는 생각에 얼마나 행복한지 모릅니다. 제가 코숨 테이프를 사용하면서 얻은 꿀팁 몇 가지 알려드릴게요. 사실 별거 아니지만 조금이나마 도움이 되셨으면 좋겠습니다. 테이프 부착 전에 입술 주변을 깨끗하게 닦으세요. 유분기가 있으면 테이프가 잘 안 붙을 수 있습니다. 저는 자기 전에 샤워하고 입술 주변을 깨끗하게 닦은 후에 테이프를 붙입니다. 너무 강하게 붙이지 마세요. 떼어낼 때 피부가 자극될 수 있습니다. 처음에는 살짝 붙여보고 피부에 자극이 없는지 확인하는 것이 좋습니다. 혹시라도 피부에 트러블이 생기면 사용을 중단하고 전문가와 상담하세요. 처음에는 답답할 수 있지만 꾸준히 사용하면 익숙해집니다. 처음에는 저도 너무 답답해서 떼어내고 싶었는데 며칠 사용하다 보니 적응이 되더라고요. 마치 마스크를 처음 썼을 때처럼요. 코막힘이 심한 날에는 사용을 자제하세요. 숨쉬기가 더 힘들 수 있습니다. 감기에 걸렸거나 비염이 심한 날에는 코가 막혀서 오히려 불편할 수 있습니다. 그럴 때는 코 세척을 하거나 코 스프레이를 사용하고 테이프를 붙이는 것을 추천합니다. 코골이와 수면 무호흡증 때문에 힘들어 하시는 분이 있다면 코숨 테이프 한번 사용해 보세요. 저처럼 좋은 결과를 얻을 수 있을지도 모릅니다. 물론 모든 사람에게 효과가 있는 것은 아니지만 한번 시도해 볼 만한 가치는 충분하다고 생각합니다. 물론 코숨 테이프는 만병통치약은 아닙니다. 심한 경우에는 병원에서 정확한 진단과 치료를 받는 것이 중요합니다. 만약 코숨 테이프 사용 후에도 증상이 개선되지 않는다면 반드시 병원에 방문해서 전문의와 상담하세요. 하지만 저처럼 가벼운 콧골이나 수면, 무호흡증으로 고생하시는 분들에게는 꽤 효과적인 해결책이 될 수 있다고 생각합니다. 정보가 유익했다면 구독과 좋아요 부탁합니다. 자, 이제 꿀잠 자러 가볼까요? 모두 굿나잇.